హాయ్, ఐఎమ్ డాక్టర్ బాలరాజ్ నాయుడు, రోబోటిక్ ఆర్థోపెడిక్ సర్జన్. ఈరోజు నీ జాయింట్స్లో కానీ వేరే జాయింట్స్లో కానీ సౌండ్స్ ఎందుకు వస్తాయి అండ్ చాలామంది మా దగ్గరకు వచ్చి సార్ జాయింట్ నిలబడినప్పుడు సౌండ్ వస్తుంది, పర్పస్ఫుల్గా ఈ విధంగా టప్ టప్ అని సౌండ్ వస్తుందని వస్తుంటారు. సో దీన్ని రావడానికి గల కారణాలు ఏంటి తెలుసుకుందాం. ఒకటి, ఎప్పుడు కూడా పర్పస్ఫుల్గా మనం ఇంటెన్షనల్గా సౌండ్స్ చేయకూడదు. అంటే ఎస్పెషల్లీ చేతులు విరచడం అంటారు కదా, ఇలాగా చిన్నపిల్లలు తీసుకొని ప్లస్ పక్క వాళ్ళు తీసుకొని విరుస్తూ ఉంటారు. సో విరుస్తున్నప్పుడు ఏమవుతుందంటే జాయింట్లో సైనోవియల్ ఫ్లూయిడ్ అనేది ఉంటుంది. సైనోవియల్ ఫ్లూయిడ్ అంటే ఇట్ ఈస్ లైక్ ఏ లూబ్రికెంట్ టు ద జాయింట్. దాంట్లో చిన్న చిన్న బబుల్స్ లాగా ఫామ్ అయిపోయి అవి బ్రేక్ అవుతుంటాయి. ఇట్ మేక్స్ సౌండ్. అండ్ ఇంటెన్షనల్గా చేస్తున్నప్పుడు కొద్ది సైనోవెల్ ఫ్లూయిడ్ అనేది డ్యామేజ్ అయిపోయి ఫ్యూచర్లో ఆర్థరైటిస్ వచ్చే ఛాన్సెస్ చాలా ఎక్కువగా ఉంటాయి. అండ్ క్రిపిటస్ ఈజ్ ద ఎర్లీ సైన్ ఆఫ్ ఆర్థరైటిస్. అంటే కొందరు పేషెంట్స్లో, ఎస్పెషల్లీ నాట్ ఫర్ ఎవ్రీ పేషెంట్ బట్ హై రిస్క్ ఉన్న పేషెంట్స్, ఎస్పెషల్లీ 55 years 60 దాటిన తర్వాత సౌండ్స్ వస్తున్నాయంటే యూ షుడ్ గెట్ ఎవాల్యుయేటెడ్ ఫర్ ఆర్థరైటిస్. అండ్ ఆల్వేస్ నో ద స్టాటస్ ఆఫ్ యువర్ జాయింట్ అండ్ హౌ ఈజ్ ద మజిల్స్. ఎస్పెషల్లీ ఇన్ ద నీ జాయింట్ తీసుకున్నట్లయితే వాస్టస్ మీడియాలిస్ ఆబ్లిక్ అనే మజిల్ ఉంటుంది, దాని యొక్క స్ట్రెంగ్త్ ఎలా ఉంది. ఒకవేళ సౌండ్స్ ఏం చేయకుండా వస్తున్నాయంటే అప్పుడు యూ నీడ్ టు డూ స్టార్ట్ ఎక్సర్సైజెస్ స్ట్రెంథనింగ్ ఆఫ్ యువర్ మజిల్స్. ఎట్ ఓనస్ రోబోటిక్ హాస్పిటల్స్ వీ టేక్ కేర్ ఆఫ్ అవర్ పేషెంట్స్ లైక్ ఎక్సలెంట్ డయాగ్నోసిస్ చేసి వాళ్ళకి ఎగ్జాక్ట్ ట్రీట్మెంట్ ఇవ్వడం జరుగుతుంది. ఫర్ మోర్ డీటెయిల్స్ యూ కెన్ కన్సల్ట్ డాక్టర్ బాలరాజ్ నాయుడు ఎట్ ఓనస్ రోబోటిక్ హాస్పిటల్స్. థ్యాంక్ యూ.